তো ঘটনা বলতে এগু পানি আনাত গেছলা, পানি আনাত যাওয়ার বাদে এগুরে এগু পানি ছিটা মারছইন, এগু এগুরে মারছইন, মারাতে এগুরে আরেকগু থাপ্পড় দিছইন। তো এক পর্যায়ে তার উপরে বেশি লাগি গেছে, মাছওয়ালা যেগু, ওগু তারে মনে করো বালা করে দুই তিনটা বাবা মারছইন না, তা ঘুষি মারছইন। তো নাকেদি হুনছি রক্ত বারইছে। বাপে আর ওই যে ফুয়া মারছইন, তার ভাইয়ে মেডিকেল লইয়া গেছে। মেডিকেল লওয়া যাওয়ার বাদে আমরা 10 মিনিট বাদে খবর পাইছি যে ফুয়াটা মারা গেছে। তখন আমিও বাজারর কয়েকজনরে লইয়া ফুয়ারে আমরা নিয়া আটকাইছি। হেও আসলে ফুয়া যে মরবো, হে কিন্তু ইলা ভাবছে না। ডঙ্গ ডাঙ্গে করে করছইন, আসলে কেউরে তার পরিকল্পিত কোনো মারা অইছে না। তারা প্রায় সময় তার ডং ডাং করতা। তো ওসি সাবরে তার মনে সম্ভবত ফোন দিছইন ফাঁড়ির in charge Obaidullah sir, তাইন আইছইন, আর ফাঁড়ির আরেকজন অফিসার আইছইন ইলিয়াস, আমরা তান আতে তানরে উঠাইয়া দিছি। দুইওটা বাচ্চা মানুষ ডং ডাং করছইন, করার কারণে মনে করউক্কা তারা মারছইন, মাছ ব্যবসায়ী মারছইন, ইলা আসলে মিথ্যা ভাই। ভাই, যে দোকানো থাকে, হে থাকতো, অউ দোকানদারও আছে, বুঝছো নি? ইনো বাগার কিচ্ছু নাই। আর যে মার্ডার অইছে, এর বাপও জাগাত আছিল। আর যে আসামি আছিল, এরে আমরা রাখছি আটকাইয়া, আমরা দিছি পুলিশর হাওলা করিয়া। যদি আসামি বাগতো কিংবা কইতো, তে বুঝতা আপনে মাছ ব্যবসায়ী মারছে। মাছ ব্যবসায়ীর মারার কুনু প্রশ্ন উঠে না ইখানো, বুঝছইন নি কথা? আমরা বরং হেল্প করছি, অন থাকি নিয়া আমরা মেডিকেলো দিয়া আইছি মানবতার খাতিরে, ঠিক আছে নি? হে আসলে কুনু মাছ কাটরাও না, হে আসলে আইছে 2-3 দিন অইছে, আমরা দেখছিও না ঠিক মতো এরে। এও পিচ্ছি, হেও পিচ্ছি, এর বয়স 14, এর বয়স 16, অখান আর কিচ্ছু নায়। ইনো মাসালা যদি কিচ্ছু অইতো, মাসালা একটা বইতারলো নি। দুইজনও বাচ্চা, বাচ্চা বলতে মনে করেন আতাআতি করতে করতে একজন একজনরে জুরে ঠেলা মারিছে, আর তার উপরে মনে রাগ উঠি গেছে। ও রাগ উঠার বলতে মনে করো তারা দুইজনে আতাআতি করিয়া একজন একজনরে ফালাইয়া টুসাইছে। ও সবাই আইয়া তারে আটকাইছে, আইয়া আটকাইয়া উটকাইয়া লইয়া গেছে, তারে মেডিকেল পাঠাইছে, আর হেরে আমরা রাখছি অনো। ওর বাদে হে তার ভাইয়ে করছে ব্যবসা, বাদে হেরে আনাইছে। ও তারা দুয়ো ভাই মিল্লা ব্যবসা করে। ও বাদে তারে ওবায়দুল্লাহ স্যাররে আনাইয়া তারে বান্ধিয়া উন্ধিয়া ধোয়া উঠলো। যেগু মারা গেছে, এ স্যার দোকানদার, স্যার ব্যবসা করে, তার বাপ আর হে মিল্লা। হঠাৎ করি তানর বাপ অন থাকি আমার ফুয়া শেষ, আমার ফুয়া শেষ, আমার ফুয়ারে বাঁচাও। অন থাকি মূলত তারার দুইজনে মাইর লাগছে, মাইর লাগি আতাআতি করিয়া মনে হয় একটু বেকায়দাত একটা টুসি পড়ি গেছে, অনো হে হুশ হারাইলিছে। তো অনো আনার বাদে রাখছি যেহেতু তার সেন্স হারাইলিছে, হে অজ্ঞান অই গেছে, মুখেদি ফেনা ওনা বার অই গেছে। তো অনো আনিয়া রাখলাম আমরা, রাখা বাদে আমরা কইলাম তারে মেডিকেল লইয়া যাউক, জলানক মেডিকেল লইয়া যাই, নিজে রাখো, বাঁচতো না হে। মুখেদি ফেনা ওনা বার অইয়া খুব অইলদ অই গেছে। তো তার বাপেও কইলা যে, "বাবা, বাবা, আমার ফুয়াগুতারে বাঁচাও, ফুয়াগুতারে বাঁচাও।" তো আমরা কইলাম, মেডিকেল লইয়া গেলাম, ধরিয়া লইয়া গেলাম মেডিকেল। বয়স অইবো গি আপনার, তার বয়স 15 থাকি 16 অইবো, 16 অইবো, বেশি অইতো না। ফুয়াটা খুব ভালা আছে, ফুয়াটা খুব ভালা। আমরা ডাকতাম তারে আলিফ লাইলা করি ডাকতাম, কথা উতা হুনতো, একবারে নিরাই আছে। তার হের একবারে চলাফিরা নরমাল, কম মাততো, বেশি লগে মানষর লগে বেশি লাগালাগি করতো না, কল্লা নিচু দিয়া আটতো, খুব ভালা মানুষ আছে। দোকান আছে তার মূলত ওটা, অনো ব্যবসা করতো সবসময়, আমরা অন থাকি ডাকতাম। তার মূলত নাম তার জায়েদ, আমরা ডাকতাম তারে আলিফ লাইলা, একটু হে তুতলাইয়া মাততো।